안녕하세요. 홍천 사운드 팩토리 카우드입니다. 오늘은 2024년 LPG 2024년 포터 LPI 차량에 원격 시동 경보기 장착하였습니다. LPI 차량이고 오토고 키 방식 차량입니다. 매지카 양방향 골드 8 장착하였고요. 여기 보시면 한 번 누르면 문 잠금, 두 번 누르면 문 열림, 3초 꾹 누르고 있으면 원격 시동이 예약되었고요. 원격 시동은 8초 LPG라 8초 예열 뒤에 시동 걸리도록 하였습니다. 원격 시동이 걸렸고요. 원격 시동이 걸렸다고 이렇게 신호도 오고요. 25분 동안 시동이 걸려 있고요. 시동을 꺼 보겠습니다. 원격 시동이 꺼졌습니다. 24년식 요즘 나오는 포터 LPG 차량 원격 시동 경보기 장착하였습니다. 이상입니다.